জন্ম আমার নবীর যুগে হলে কেমন হতো, জন্ম আমার নবীর যুগে হলে কেমন হতো। হাসতো ভেসে হজরতে বিলালের মধুর আজান, যে আজানে ছিল এমন প্রেম মুগ্ধ রহমান। দয়াল নবীর পিছে নামাজ পড়লে কেমন হতো, দয়াল নবীর পিছে নামাজ পড়লে কেমন হতো। বলি দুনয়নে রসুল পাক দেখলে কেমন হতো। দুনয়নে রসুল পাক দেখিলে কেমন হতো। বলি জন্ম আমার আল্লার রসুল চাইলে এহন আঁরারে দিদার দিত ফারে, ঠিক না বেঠিক? আর যিবা রসুলরে দেইবো, আঁর রসুল হদ্দে যিবা আঁরে দেইবো, ইবা সরাসরি দেইবো। হারন শয়তান হনদিন আল্লার রসুলর সুরত ধারণ গরি ন ফারে, ঠিক না বেঠিক? তো এক্কানা মহব্বতর আওয়াজে ফরিবেন, জন্ম আমার নবীর যুগে। এই তো, এই ভালোবাসার এই আওয়াজ ইবা লাইবো দে। জন্ম আমার নবীর যুগে। দ্বীনি কত আলোচনায় থাকতাম আমি অধম। সামনে রসুল পাক হতো, পাশে সাহাবাগণ। দ্বীনি কত আলোচনায় থাকতাম আমরা অধম। সামনে রসুল পাক হতো, পাশে সাহাবাগণ। আবু বকর, ওমর, উসমান, আলী সঙ্গী কেমন হতো। আবু বকর, উমর, উসমান, আলী সঙ্গী কেমন হতো। ও বলি দুনয়নে রসুল পাক দেখলে কেমন হতো। দুনয়নে রসুল পাক দেখলে কেমন হতো। জন্ম আমার নবীর যুগে হলে কেমন হতো। বলি জন্ম। আর কিছু কিছু ভাইয়ে ন ফরেদ্দে কিল্লাই জানন না? আজি যদি হনো কেউরে ভাড়া গরি আইনতো দে অয়, ব্যান্ডর হনো মাইয়াফুয়া আইনতো দে অয়, যদি হয় দে পেছনের দর্শকরা হচ্ছে না।